అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో, 8 అధ్యాయాలను ఇప్పటి వరకు చూసినటువంటిది. సో, ఈరోజు మనము 9వ అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ఆహ్, ప్రామాణికమైనటువంటి వ్యాఖ్యానం ద్వారా అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము భక్తి రసామృతము అనేటువంటి ఈ గ్రంథం నుండి, ఇది భక్తి యోగ పరిపూర్ణ శాస్త్రంగా పరిగణించబడేటువంటి గ్రంథము. సో దీనిని శ్రీల రూపగోస్వాముల వారు సంస్కృతంలో రచించినటువంటి ఆ భక్తి రసామృత సింధువుకి సంక్షిప్త వ్యాఖ్యానము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఇవ్వబడినటువంటిది. సో ఆ ప్రథమ భాగంలోని మొదటి అధ్యాయమైనటువంటి శుద్ధ భక్తి సేవ సామాన్య లక్షణాలు అనేటువంటి అధ్యాయాన్ని చూసాము. ఆ తర్వాత కృష్ణ భక్తి ప్రారంభిక దశలు, తర్వాత వైదీ భక్తి చేయడానికి సాధకుడికి కావలసినటువంటి అర్హతలు ఏమిటి అనేటువంటిది, ఆ తర్వాత ముక్తి కన్నా కూడా భక్తియే విశిష్టత గలది అనేటువంటి, అంటే భక్తుడు ఎప్పుడూ కూడా వివిధ రకాలైనటువంటి ముక్తులు ఉన్నప్పటికీ కూడా ఆ భక్తుడు ఎప్పుడూ ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవడానికే తను ఇష్టపడుతూ ఉంటాడు. అందుకే ముక్తి కన్నా భక్తియే విశిష్టత గలది అనేటువంటిది. అలాగే భక్తియుక్త సేవ యొక్క పవిత్రత అంటూ 5వ అధ్యాయము, ఆ తర్వాత 6వ అధ్యాయంలో భక్తియుక్త సేవను ఏ విధంగా చేయాలి అనేటువంటిది చూసినటువంటిది. 7వ అధ్యాయంలో భక్తిలో ఉండేటువంటి అంగాలు, వాటికి ప్రామాణికమైనటువంటి ఆధారాలు. ఇక 8వ అధ్యాయమైనటువంటి లాస్ట్ క్లాస్లో మనం చూసినటువంటి అందులో భగవత్ సేవ అపరాధాలు, అంటే మనం వదిలివేయవలసినట్టు, అంటే పరిహరింపదగినటువంటి భగవత్ సేవ అపరాధములు అంటూ, అంటే భక్తియుక్త సేవలో ఆటంకాన్ని కలిగించేటువంటి విషయాలు ఏవున్నాయో, ఏవి వదిలివేస్తే మనం భక్తిలో ముందుకి కొనసాగుతామో అనేటువంటి అంశాలను మనము గత వారం క్లాసులో చూసినటువంటివి. సో అందులో ఆగమ శాస్త్రం ప్రకారంగా 32 అపరాధాలు ఉన్నవి అని, సో ఆ 32 అపరాధాలను మనకి శ్రీల ప్రభుపాదుల వారు అంటే జాబితాల రూపంలో ఇచ్చినటువంటివి. అవి కాకుండా ఇంకా మరికొన్ని ఆ వరాహ పురాణంలో ఉన్నటువంటివి, అంటే కొన్ని చీకటిలో శ్రీ విగ్రహాలను తాకరాదు అనేటువంటిది. సో ఇంకా వైష్ణవులు ఏ విధంగా ప్రవర్తించాలి అని. సో అలాగే
చివరగా ఆయన మనకి ఇక్కడ అంటే మనము తెలిసినటు ఉన్నటువంటి అంశాలలో జీవితమంతయు పాప కలుషితమైనటువ అయినను అతడు ఆ భగవంతుడిని శరణుజొచ్చినట్లయితే, భగవంతుడు అట్టి వాడిని కూడా రక్షింపగలడు అనేటువంటి విషయాన్ని పద్మపురాణంలో ఉన్నటువంటి దాంతో చూసి, అలాగే ఇంకా ఆ విధంగా ఇచ్చినటువంటి అంటే తర్వాత నామాపరాధాలు, విధమైనటువంటి నామాపరాధాలు పద్మపురాణంలో ఉన్నటువంటివి. ఎందుకంటే భగవంతుని యొక్క దివ్య నామాన్ని ప్రచారం చేయుటలో జీవితాన్ని ధారపోసినటువంటి భక్తులను ఎప్పుడూ కూడా దూషించరాదు అని, శివుడు, బ్రహ్మ మొదలైనటువంటి వారు ఆహ్, వారు గాని, వారి యొక్క నామాలు కానీ విష్ణువుతో సమానమని, లేదా వారు స్వతంత్రులని కానీ ఎప్పుడూ భావించకూడదు అని, అలాగే ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను ఉల్లంఘించటము అనేటువంటిది అపరాధంగానే చెప్పబడుతుంది. అలాగే వైదిక గ్రంథాలైనటువంటి వాటిని దూషించకూడదు అని, అలాగే హరే కృష్ణ నామ జపము కేవలము కల్పితము అని భావించకూడదు అని, అలాగే భగవన్నామము చేస్తున్నాం కదా అని అహంతో పాపకృత్యాలను చేయకూడదు అని, అలాగే హరే కృష్ణ మంత్రము జపం చేయడం వేదాల్లో చెప్పబడినటువంటి కర్మకాండల్లో ఒక భాగంగా చేయాలి అనేటువంటి దాన్నిగా భావించకూడదు అని, విశ్వాసం లేని వారికి భగవన్నామ మహిమను గురించి చెప్పవద్దు అని, ఇక ఆ భగవన్నామ జపంలో పరిపూర్ణమైనటువంటి విశ్వాసం లేకుండా ఉపదేశాలన్నీ భగవంతుని గురించి విన్న తర్వాత కూడా ఇంకా ఈ ఐహిక బంధనాల్లో చిక్కుకుని పోవడం కూడా అపరాధమే అవుతుంది అని చివరిగా చెప్పబడినటువంటిది. సో, మరి ఆ విధమైనటువంటి అపరాధాలు ఏవి కూడా జరగకుండా ప్రతి భక్తుడు శీఘ్రమే ఆహ్, భగవంతుని చేరుకోవాలని అంటే శీఘ్రమే భక్తిలో అభీష్ట సిద్ధిని సాధించవాలంటే ఆ 10 అపరాధాలు ఏవి కూడా జరగకుండా ఉండాలి అనేటువంటి చెప్తూ ఉంటారు. ఆ నామ అపరాధాలు జరగకుండా ఉండాలి. ప్రతి వైష్ణవ భక్తుడు కూడా కృష్ణ ప్రేమను శీఘ్రమే పొందగోరినట్లయితే అటువంటి అపరాధాలేవి కూడా జరగకుండా చూసుకోవాలి అనేటువంటి విషయాన్ని మనకి చివరగా మనము చూసినటువంటి అంశము. సో, ఆ విధంగా చెప్తూ మనకి చెప్తారు. అందరి వాంఛలను తీర్చేటువంటి కల్పవృక్షం వంటి వారు మరియు పతితులైన బద్ధజీవుల పట్ల పూర్తి కరుణ కలిగినటువంటి భగవత్ వైష్ణవ భక్తులందరినీ కూడా గౌరవించాలి అని. సో, మనం ఎప్పుడు కూడా అందుకే చెప్తాం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అంటూ ఆహ్, వైష్ణవ భక్తులందరికీ కూడా మన గౌరవపూర్వక ప్రణామాలు చెప్తూ ఉంటుంటాం. సో, ఆ విధంగా మనం భక్తిలో ఆటంకం కలిగించేటువంటి వాటిని విస్మరించవలసినటువంటి అంశాన్ని గత వారం క్లాస్‌లో మనము చూసినటువంటి అంశము. సో, ఇంకా ఈరోజు మరి భక్తి అంగాలు అనేటువంటి అంశాలను అంతకుముందు మనము చూసినటువంటివి. ఆహ్, కొన్ని మనకి భక్తి అంగాలను చూసాము. వాటికి ప్రామాణికమైనటువంటి ఆధారాలు అంటూ ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుడిని అనుసరించడం అంటే మనము ఆయన్ని ఆశ్రయించడము, ఆధ్యాత్మిక ఆచార్యుని వద్ద దీక్ష తీసుకోవడము, విశ్వాసంతో ఆధ్యాత్మిక ఆచార్యుని సేవించడము, పూర్వ ఆచార్యుల అడుగుజాడల్లో నడవడము, సనాతన ధర్మాన్ని తెలుసుకునేటువంటి జిజ్ఞాస ఉండడము, కృష్ణుని ప్రీతి కోసం ఐహిక భోగాలను పరిత్యజించడము, పవిత్రమైనటువంటి ధామాలలో నివసం చేయడము, అనవసరమైన అంటే అవసరమైన వాటిని మాత్రమే స్వీకరించడము, ఏకాదశి ఉపవాసాలు ఉండడము, వటవృక్షాదుల పూజ చేయడము, భక్తులు కాని వారి యొక్క సాంగత్యాన్ని వదిలివేయడము. హ్మ్. సో, ఇక అలా కొన్ని అంశాలను మనము అంతకుముందు చూసాము. సో, ఇంకా మరికొన్ని అంగాలు మరి భక్తి అంగాల యొక్క మరికొంత వివరణ అంటూ ఈ 9వ అధ్యాయము మనకి ఆహ్, శ్రీల రూపగోస్వాములు వారు ఇచ్చినటువంటి అంశంలో ఆ శ్లోకాలకి మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు వివరణ అంటే ఇక్కడ సంక్షిప్త ఇక్కడ వ్యాఖ్యానం చేస్తూ ఇచ్చినటువంటి అంశాలను మనం చూసాం. సో, 9వ అధ్యాయము భక్తి అంగాలు
మరికొంత వివరణ అంటూ ఇందులో ఉన్నటువంటివి. ఈ భక్తి అంగాలలో మొదటిది దూషణం. బ్లాస్ఫెమ్‌ది ఇక్కడ దూషణం. సో, ఈ మరి ఇక్కడ ఆయన చెప్తూ ఉంటారు. దేవదేవుని పట్లను, ఆయన యొక్క భక్తుల పట్లను దూషణను భక్తుడైన వాడు సహించరాదు. అంటే భగవంతుడిని దూషించడం గాని, భక్తులను దూషిస్తూ ఉన్నట్లయితే, ఒక సాటి భక్తుడైనటువంటి వాడు వాటిని మనము ఆ! సహింపరాదు అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. సో, ఈ విషయంలో మనకి శ్రీల రూప గోస్వాముల వారు అంతకుముందే వివరించినటువంటి అంశాలలో కనిష్ట భక్తుడు అని, మాధ్యమిక ఆ! భక్తుడు, తర్వాత ఉన్నత శ్రేణి. అంటే కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అంటూ చెప్తారు. సో, కాబట్టి ఇక్కడ ఏవైనా అటువంటి విమర్శలు జరుగుతూ ఉన్నప్పుడు వాటిని తీసి అంటే వాటిని తిప్పికొట్టేటువంటి శాస్త్రాల్లో విజ్ఞానం ఉండి వాటిని ఖచ్చితంగా ఆ! బీట్ చేయగలిగేటువంటి వాడు ఉన్నతాధికారిగా చెప్తారు. ఇక భగవంతుని విషయాల్లో భక్తిని కలిగి ఉండి, ఇటువంటి విషయాలను త్రిప్పికొట్టలేకుండా ఉండేటువంటి, అలాగే ఇంకా ఆ భగవంతుని విధానంలో మాధ్యమికంగా ఉండేటువంటి వారు చెప్తాం. సో, భక్తుడనేటువంటి వాడు సాధారణంగా ఇటువంటి దూషణలు అంటే భక్తుల యొక్క దూషణ గాని, భగవంతుని యొక్క దూషణ గాని సహింపరాదు అని చెప్తారు. ఇక్కడ శ్రీమద్ భాగవతం 10వ స్కందము 74వ అధ్యాయము 40వ శ్లోకంలో శ్రీల సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుతో చెప్పినటువంటి అంశాన్ని చెప్తారు. నిందా భగవత శృణ్వస్తర్పరస్య జనస్య వా తతో నాపైతి యా సో అపి యాత్యద్ద సుకృతాచ్యుతాహ అంటూ చెప్తారు. మహారాజా, దేవాది దేవుని గాని, ఆయన భక్తులను గాని ఎవరైనా దూషించుచున్నప్పుడు వెంటనే భక్తుడను వాడు ఆ ప్రదేశమును వదిలిపోయేటట్లు అయితే అతని పుణ్యఫలము మరింత నశించును అని చెప్తారు. అలాగే శ్రీ చైతన్య మహాప్రభువులు వారు శిక్షాష్టకంలో ఒక శ్లోకంలో కూడా చెప్పేటువంటి వాడు. ఆయన మనకి చెప్తున్నటువంటి అంశంలో చెప్తారు. తృణాదపి సునిచేన తరూరివ సహిష్ణున అమానిన మానదేన కీర్తనీయ సదా హరిహి అంటూ చెప్తారు. అంటే భక్తుడనేటువంటి వాడు వృక్షం కంటే ఎక్కువ సహనమును కలిగి ఉండాలి అని చెప్తారు. గడ్డి పూస కంటే కూడా ఎక్కువ అనుకూలమును కలిగి ఉండాలి అని, ఇతరులందరినీ అతడు గౌరవించలేను అని చెప్తారు. తనకు మాత్రము ఎట్టి గౌరవము అతడు ఆశించరాదు అని చెప్తారు. సో, అక్కడ భక్తుడుగా శ్రీ చైతన్య మహాప్రభువు అంతటి వినయ సంపన్నుడు, సాధువును అయిన శ్రీ నిత్యానందుని దేహం కొరకు కొందరు గాయపరిచినప్పుడు ఆయన వినగానే వెంటనే పరిగెత్తుకు వెళ్ళి ఆయన్ని శిక్షించడానికి ప్రయత్నం చేస్తూ ఉంటారు. అంటే ఇక్కడ సాధారణంగా భక్తులు అనేటువంటి వారు ఎంతో సహనంతో ఉండాలి అని చెప్తారు. అలా అని చెప్పేసి ఆ భక్తులకు అవమానం జరిగినప్పుడు ఎవరు కూడా సహింపరాదు. అదే చైతన్య మహాప్రభు వారి యొక్క దాంట్లో మనము చూస్తూ ఉంటుంటాం. సో, ఆ జగాయి మదాయిలు ఆయనకి గాయపరిచినప్పుడు వెంటనే వారిని సంహరించడానికి విష్ణు చక్రాన్ని తీస్తారు. సో, అప్పుడు నిత్యానంద ప్రభువు ఆయన్ని వారిస్తారు. సో, కాబట్టి భక్తుల దూషణ గాని, భగవంతుని యొక్క దూషణను భక్తులనేటువంటి వాడు ఎవరు సహింపకూడదు అని చెప్తారు. సో, ఒకవేళ అలాంటి చేయలేని పరిస్థితులలో మాత్రం అక్కడ ఉండకుండా ఉండాలి. అటువంటి వాటిని వినకుండా ఉండాలి అనేటువంటి చెప్తారు. సో, ఒకవేళ అది సాధ్యం కానప్పుడు ప్రాణాలనైనా త్యజించడానికి సిద్ధపడాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి విధానం. సో, అంటే ఇక్కడ చెప్తారు. ఆ దూషణలు 3 విధంగా ఎదుర్కొనవచ్చు అని. ఎవరైనను మాటలతో భగవద్దూషణను చేయుచున్నప్పుడు భక్తుడను వాడు యుక్తులతో గొప్ప నిపుణులతో వాటిని ఓడించవలెను. సో, ఆ సామర్థ్యం ఉన్నటువంటి అంటే ఉత్తమ శ్రేణి భక్తుడిగా చెప్తాం.
హ్మ్. తర్వాత ఆ వాదంలో ప్రతిస్పర్ధిని ఓడింప గల శక్తి లేనిచో ఆ దూషణలు వింటూ చూస్తూ అచ్చట నిలవరాదు అని చెప్తారు. భగవద్ గౌరవాన్ని కాపాడటానికి తన ప్రాణాలను అర్పించుటకు భక్తులు సిద్ధపడాలి. ఆ 2 మార్గాలను కూడా అనుసరించలేనటువంటి వారు మూడవ విధానమును ఆశ్రయించవలెను. అది ఏమంటే వెంటనే ఆ ప్రదేశాన్ని వదిలిపోవాలి అని చెప్తారు. సో, ఈ 3 రకాలైనటువంటి విషయాలను భక్తులు చేయాలి అని చెప్తారు. ఇక మరొక భక్తి అంగము తిలకము, తులసిమాలలు. సో, సాధారణంగా వైష్ణవుడు అనేటువంటి వాడు తిలకంతోనూ, తులసిమాలతోనూ తన శరీరమును అలంకరించుకోవాలి అనేటువంటి విషయాన్ని పద్మపురాణంలో చెప్పబడినటువంటి. మెడలో తులసిమాల, శరీరంపై ఆ ద్వాదశ ఊర్ధ్వపు పుండ్రములు. మనం ఆహ్, ఈ తిలకాన్ని శరీరంలో 12 భాగాల్లో మనం పెట్టుకోవాలి అనేటువంటిది మనకి ఉన్నటువంటిది. అలాగే ఆ భగవంతుడి యొక్క చిహ్నాలు విష్ణుమూర్తి చిహ్నాలను 4 అంటే ఇక్కడ వరుసగా ఉన్నటువంటి శంఖము, గద, చక్రము, పద్మము వాటిని ఆ! ధరించి ధరించాలి అనేటువంటిది కూడా చెప్తారు. అలాగే ఇక స్కంద పురాణంలో ఉన్నటువంటి ఒక శ్లోకం ద్వారా మనకి తెలియచేస్తూ ఉంటారు. తిలకంతో గాని, గోపీ చందనముతో గాని అలంకరించుకొని శరీరమంతటా భగవన్నామములను రసించుకొని మెడలో తులసి మాలలను ధరించియుండు భక్తులు యమదూతలు ఎన్నడూ సమీపింపజాలరు అని చెప్తూ ఉంటారు. సో, ఈ తిలకాన్ని మెడలో తులసి మాలను ధరించినటువంటి భక్తులును ఆ యమదూతలు సో, ఎప్పుడూ కూడా ఆయన్ని దరి చేరలేరు. అంటే వారిని ఆ! రారు అని చెప్తారు. ఆ యమధర్మరాజే భటులకు చెప్పినటువంటి విషయాన్ని చెప్తూ ఉంటారు. మరి ఆ యమదూతలు వైష్ణవుల వద్దకు ఎన్నడూ కూడా రారు అనేటువంటిది చెప్తారు. ఎందుకంటే, ఆ విషయం మనకి శ్రీమద్ భాగవతంలో అజామిలుడి యొక్క ఉద్ధరణ సమయంలో జరిగినటువంటి ధర్మరాజు హ్మ్. యమదూతలకు మరియు విష్ణు భట్లకు మధ్య జరిగిన వాగ్వాదం అది యమధర్మరాజుకు తీసుకెళ్ళినప్పుడు ఆయన ఆ విధంగా చెప్తూ ఉన్నటువంటిది. అలాగే పద్మపురాణంలో ఉన్నటువంటి మరొక అంశాన్ని కూడా ఇక్కడ మనకి చెప్తారు. దేహమును చందనంతో అలంకరించుకొని దేహంపై భగవన్నామమును రసించుకొను భక్తుడు సర్వ పాపముల నుండి విముక్తుడగును. మరణాంతరము అతడు దేవదేవుని సన్నిధిలో నివసించుటకై తిన్నగా కృష్ణలోకానికి పోగలడు అంటూ చెప్తున్నారు. సో, ఆ విధంగా మనము మరి భక్తిలో పురోభివృద్ధి చెందడానికి మరికొన్ని అంగాలు అంటూ తిలకము, తులసిమాలను ధరించడం యొక్క ప్రాముఖ్యతను ఇక్కడ మనకి వివరిస్తూ ఉన్నటువంటి. అలాగే పుష్పమాలలను ధరించడం అనేటువంటిది కూడా మరొక చెప్తూ ఉన్నారు. ఆ దేవాది దేవునికి అర్పించినటువంటి పూమాలలను భక్తుడు తన దేహంపై ధరించవలెను అని చెప్తారు. ఆలయాల్లో ఆ భగవంతునికి సమర్పించినటువంటి పూమాలలని ఆ తర్వాత భక్తులు ధరించవచ్చు అని చెప్తారు. సో, ఇదే అంశాన్ని శ్రీమద్ భాగవతంలో ఉద్ధవుడు శ్రీకృష్ణుడితో అన్నటువంటి అంశాన్ని ఇక్కడ మనకి ఆహ్, భాగవతం 11వ స్కందము 6వ అధ్యాయము 46వ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని చెప్తారు. ఏంటంటే, ప్రియమైన కృష్ణ నీవు ఉపయోగించిన పుష్పమాలలు, దుస్తులు, ఆభరణములు, అత్తరు, పన్నీరు మున్నగు వానిని నేను స్వీకరింతును. నీ భుక్త శేషముని నేను భుజింతును. నేను నీ దాసాన దాసుడను గదా! అందుచేత అపర ప్రకృతి దాడుల నుండి నేను గురి కాబోను. సో, ఇది నిశ్చయము అంటూ ఆయన చెప్పేటువంటి. అంటే దీని భావాన్ని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. ఏంటంటే, దేహం తిలకంతోనూ, గోపీచందనంతోనూ శ్రీకృష్ణునికి అర్పించినటువంటి పూమాలలను ధరించినటువంటి భక్తుడు అపర ప్రకృతిని అంటే అపర ప్రకృతి అటువంటి వాడిని మాయ ఏదైతే ఉందో ఈ భగవంతుని యొక్క ప్రకృతి 2 రకాలు. పరాప్రకృతి, అపర ప్రకృతిగా ఉండేటువంటిది. ఈ అపర ప్రకృతి జయించే ప్రశ్నే లేదు అని చెప్తారు. అంటే అపర ప్రకృతి ఏంది? సత్వ, రజో, తమో గుణాలు త్రిగుణాల చేత బంధితమయ్యేటువంటి సమస్యే ఉండదు అని చెప్తూ ఉన్నారు. మరణ సమయమున అటువంటి వ్యక్తిని యమభటులు ఆహ్వానించే ప్రసక్తే లేదు.
మరి యమభటులు లేరు అంటే యమలోకానికి వెళ్ళేటువంటిది లేదు. నేరుగా వారు ఆ భగవంతుని యొక్క దివ్యధామానికి వెళ్ళేటువంటి అవకాశం ఉంటుంది. సో, అంటే ఒక వ్యక్తి వైష్ణవ విధులన్నింటినీ పాటింపకపోయినను, కేవలము కృష్ణ ప్రసాదమును మాత్రమే స్వీకరించినను, క్రమక్రమంగా అతడు వైష్ణవ స్థాయిని అందుకోగలిగేటువంటి అర్హత పొందగలుగుతాడు అంటారు. సో, ఇది భగవంతుని యొక్క ప్రసాదం. టెంపుల్‌కి వెళ్తే ప్రసాదం చప్పగా ఉందనో, లేకపోతే అది ఎలా ఉందో ఇది అని చెప్తారు. కానీ ఆ భగవంతునికి ప్రసాదించినటువంటి ఆ భగవంతుని యొక్క భుక్తశేషం అది. మహాప్రసాదం అవుతుంది. మరి అటువంటి ప్రసాదాన్ని అవకాశం మనకు లభించినప్పుడు దాన్ని ఎక్కడా కూడా తిరస్కరించకూడదు. ప్రసాదం భగవంతుడి ప్రసాదం. అలా ఆ ప్రసాదాన్ని ఆ వైష్ణవ నియమాలన్నీ పాటించకపోయినా పర్వాలేదు. ఆ భగవంతుని ప్రసాదాన్ని మాత్రమే స్వీకరించినటువంటి వాళ్ళు క్రమక్రమంగా ఆ వైష్ణవ స్థాయిని అందుకోగలరు అని చెప్తారు. దీనికి ఉదాహరణ నన్నుగానే తెలుసుకోవచ్చు. ఓన్లీ కొన్ని సార్లు నేను టెంపుల్‌కి వెళ్ళకుండా ఓన్లీ ప్రసాదం మాత్రమే తీసుకొనొచ్చేవాడిని. బయట నుండే వచ్చేవాడిని. టెంపుల్ గేట్ దాటికి గూడా పోయేవాడిని కాదు. బయటికే తీసుకొచ్చి ఇచ్చేవాళ్ళు ప్రభు నాకు ప్రసాదం అయితే. రానంటే లోపలికి. చాలా రోజుల క్రితం. సో, మీరు రాకపోతే మా ప్రసాదం అన్నా తీసుకోండి అని నాకిచ్చేవారు. హరే కృష్ణ. సో, మరి ఆ విధంగా కొద్దిగా అన్నా ఆ ప్రసాదం మనం తీసుకోవడం వల్ల మనలో ఉండేటువంటి ఈ అసుర భావాలన్నీ కూడా తొలగిపోయి భక్తి భావనలో ఆహ్, వైష్ణత్వము కొంచెమన్నా మనలో కలుగుతూ ఉంటుంది అని చెప్తారు. సో, అలాగే స్కంద పురాణంలో బ్రహ్మదేవుడు నారదుడితో పలికినటువంటి మరొక అంశాన్ని కూడా ఇక్కడ మనకి గుర్తు చేస్తారు. "ఓ ప్రియమైన నారదా! శ్రీకృష్ణుడికి అలంకరింపబడిన పుష్పమాలను ఎవరు మెడలు ధరింతురో అట్టివారు సర్వ వ్యాధులు నివారణమగును. సర్వ పాపములు నశించును. క్రమంగా వారు ప్రకృతి బంధముల నుండి విముక్తి పొందగలరు" అంటూ చెప్తారు. సో, అది ఆ భగవంతునికి సమర్పించినటువంటి మాలలు. సో, అక్కడ కూడా టెంపుల్‌లో భగవంతునికి సమర్పించినటువంటి మాలలు లేదా గురువు క్లాస్ చెప్పేటప్పుడు తీసుకున్నటువంటి మాలలు తీసుకోవడానికి పోటీ పడుతూ ఉంటుంటారు. ఏందా అనిపిస్తూ ఉంటుంది ప్రారంభంలో మనకి కొంత. సో, కానీ వాటిని ధరించడం వల్ల మనకి ఇన్ని ప్రయోజనాలున్నవి అనేటువంటి విషయాన్ని ఇక్కడ రూపగోస్వాముల వారు చెప్పిన వాటిని మనకి ప్రభుపాదుల వారు సంస్కృతంలో ఇచ్చినటువంటి వాటిని మనకి అన్ని భాషల్లోనూ ప్రభుపాదుల వారు మనకి అందజేసినటువంటిది. అలాగే ఇంకా భగవంతుని ముందు నాట్యం చేయుట. సో, దీన్ని చూస్తే ఒక్కొక్కళ్ళకి బయట భక్తులు కానటువంటి వారికి ఒక వింతలాగా కనిపిస్తూ ఉంటుంది. ఏంటి ఇస్కాన్ వాళ్ళు రోడ్డు మీద ఎగురుతూ ఉంటారు, కీర్తనం చేస్తూ డాన్స్ చేస్తూ ఉంటారు. లేదా ఆలయానికి టెంపుల్‌కి వెళ్తే టెంపుల్‌లో వీళ్ళు ఎగురుతూ ఉంటారు అనిపిస్తూ ఉంటుంటుంది. కానీ ఇక్కడ దాని యొక్క గొప్పతనం గురించి చూసినట్లయితే, ద్వారకా మహాత్మ్యంలో శ్రీకృష్ణు భగవానుని ఎదుట నాట్యం చేయుటలో గల ప్రాశస్త్యము ఉన్నటువంటి విషయాన్ని చెప్తూ ఉంటారు. సో, ఏంటంటే ఇక్కడ మనకి ఉత్సాహ వేషాలతో అంటే ఎంతో ఉత్సాహంతో, భక్తితో నా ఎదుట నాట్యం చేయుచు తన శరీరంలోని వివిధ భంగిమలతో భావ ప్రకటన చేయు భక్తుడు వేల కొలది జన్మల నుండి పేరుకొని పోయి ఉన్న తన పాప ఫలాలన్నింటినీ దహించి వేసుకొనగలడు. అలాగే నారదుడు అదే ద్వారకా మహాత్మ్యంలో నారదుడు పలికినటువంటి మరొక అంశాన్ని కూడా అక్కడ గుర్తు చేస్తూ ఉన్నారు. శ్రీ విగ్రహాల ముందు చప్పట్లు చరుచుచూ నాట్యము చేయుచూ భక్తి పారవశ్యమును అనుభవించు భక్తుని శరీరము నుండి పాపములు అను పక్షులు పైకెగిరిపోవును. మనము చప్పట్లు చరిచించు పక్షులు ఎగిరిపోయినట్లు శరీరంపై నివసించు పాపములు పక్షుల వలె శ్రీకృష్ణుని విగ్రహం ఎదుట నాట్యం చేయుట ద్వారా చప్పట్లు చరుచుట ద్వారా ఎగిరిపోవును అని చెప్తున్నారు. ఎంతటి అదృష్టం భగవంతుని శ్రీ విగ్రహాల ముందు ఆలయాలకు వెళ్ళి, ఆ ఆలయం ముందు భజనలు చేస్తూ, చప్పట్లు చరుస్తూ, నాట్యం చేస్తూ చేసినట్లయితే వీళ్ళేంది గంభీరంగా అరుస్తూ ఉంటారు అని అంటుకుంటారు. కొంతమంది వేరే విధానమైనటువంటి భక్తులకి ఇస్కాన్‌లో చేసేది ఏంది గట్టిగా అరుస్తూ ఉంటారు, బాగా గట్టిగా మాట్లాడుతూ ఉంటారు అనేటువంటిది అనిపిస్తూ ఉంటుంది ఒక్కొక్కసారి మనకి. కానీ
దాని మహత్యం ఇక్కడ మనకు చెప్తూ ఉన్నారు. ఎంతటి చెట్లపై ఉన్నటువంటి పక్షులు వాలుతూ ఉంటాయి చెట్ల నీడల్లో బట్టి. పాపాలన్నీ కూడా ఈ దేహాన్ని ఆశ్రయించి ఉంటూ ఉంటాయి. మనం చేసినటువంటి కర్మ బంధనాలు. మరి అలా చప్పట్లు చరిసినప్పుడు అంటే భగవంతుని ఎదుట చప్పట్లంటే ఎక్కడ పడితే అక్కడ, ఏ విధంగా పడితే అట్లా ఏదో పిలిచేయడానికి కొట్టేటువంటిది కాదు. భగవంతుణ్ణి ధ్యానిస్తూ చప్పట్లు చరిచినట్లయితే ఈ దేహంపై ఉన్నటువంటి కర్మ బంధనాలన్నీ కూడా పక్షులు చెట్లపై నుండి ఎగిరిపోయినట్లుగా ఎగిరిపోతాయి అని చెప్తూ ఉన్నారు. సో, ఎంతటి గొప్ప అవకాశం భక్తి చేయడంలో. అలాగే భక్తితో శ్రీ విగ్రహానికి సాష్టాంగం పడడం. సో, ఇది సాధారణంగా చేస్తూ ఉంటాం మనం ఆలయంలోనికి ఎళ్ళగానే. పురుషులు పూర్తిగా సాష్టాంగ నమస్కారం చేయాలని చెప్తారు. స్త్రీలు పంచాంగ నమస్కారం చేస్తూ ఉంటుంటాం కదా! సో, భక్తితో శ్రీకృష్ణ విగ్రహాలకు సాష్టాంగ ప్రణామాలు అర్పించుట ద్వారా మనకి కలిగే ప్రయోజనాలను నారదీయ పురాణంలో చెప్పబడింది. గొప్ప గొప్ప యాగాది క్రతువులు చేయు వ్యక్తికి కేవలము భగవంతుని ముందు సాష్టాంగ ప్రణామములు చేయు వ్యక్తికి కలుగు ఫలితములు సమానం కాగలవు. గొప్ప గొప్ప యాగాదులు చేసేటువంటి గొప్ప గొప్ప యాగాదులు క్రతువులు చేసేటువంటి ప్రయోజనాలన్నీ కూడా ఆ భగవంతుని ముందు, శ్రీ విగ్రహాల ముందు ఆలయంలోనికి వెళ్ళి ఆ శ్రీ విగ్రహాల ముందు సాష్టాంగ నమస్కారం చేస్తే ఎంతో గొప్పమైనటువంటి యజ్ఞయాగాదులు, క్రతువులు చేసినటువంటి ప్రయోజనం లభిస్తుంది అట. ఇంకా దానికంటే గొప్పగానే ఉంటుంది. వాళ్ళు ఆ యజ్ఞయాగాదులు చేయడం వల్ల ఉన్నత లోకాలకు చేరుకోగలుగుతారు. కానీ భగవంతుని ముందు సాష్టాంగ నమస్కారం చేసినటువంటి వ్యక్తులు ఆ భగవంతుని యొక్క భక్తిలో నిమగ్నమవుతూ ఉంటారు. తద్వారా వారు ఆ భగవంతుని యొక్క లోకానికి చేరుకోగలిగేటువంటి అవసరం. సో, పునర్జన్మ ఉండదు. వారేంటి ఉన్నత లోకాలకు వెళ్ళి మళ్ళీ పుణ్యం తరిగిపోగానే తిరిగి మళ్ళీ భూలోకంలో వచ్చి పడతారు. కానీ భగవంతుని ఎదుట సాష్టాంగ నమస్కారం చేసినటువంటి వాళ్ళు తిరిగి ఈ భౌతిక జగత్తులోకి రారు. ఈ భవబంధనాల్లో మళ్ళీ చిక్కుకోరు. ఈ తాత్కాలికమైనటువంటి లోకాల్లోకి మళ్ళీ రారు అని చెప్తున్నారు. నేరుగా వారు కృష్ణ ధామానికి చేరుకుంటారు అని చెప్తున్నారు. అలాగే ఇంకా మనం చేయవలసినటువంటి వాటిలో రథయాత్ర జరుగుతూ ఉన్నప్పుడు గానీ, లేదా మనకి ఆలయాల్లో ఉత్సవ విగ్రహాలుంటాయి. ఎందుకంటే మూల విగ్రహాలు గర్భగుడి నుండి బయటకు తీసుకురారు. సో, ఉత్సవ విగ్రహాల్లో ఊరేగింపు జరుగుతూ ఉంటుంటుంది. అలా ఊరేగింపులు జరుగుతూ ఉన్నప్పుడు గానీ, మనకి ఎదురుగా అంటే మన దగ్గరికి మన ఏరియాలోకి వచ్చినప్పుడు ఎదురుగా వెళ్ళి స్వాగతం పలుకుతూ వాటిని ఆహ్వానించాలి అని చెప్తూ ఉంటారు. అలా చేయడం వల్ల సర్వ పాపాలు తొలగిపోతాయి అని చెప్తారు. అలాగే భగవంతుని యొక్క ఊరేగింపు జరుగుతూ ఉన్నట్లయితే ఆ ఊరేగింపుతో పాటు కొంత సమయం దూరం నడవాలి అని చెప్తూ ఉంటారు. అలాగే ఇంకా విష్ణు దేవాలయాలు, దివ్యధామాలను మనము చెప్తూ ఉంటారు. ఏంటంటే అలా ఊరేగింపుతో వెళ్తే ఐశ్వర్యం వస్తుంది అని చెప్తారు. అలాగే విష్ణు దేవాలయాలు, దివ్యధామాలను ప్రదర్శించుకున్నట్లయితే అంటే బృందావనము, మధుర, ద్వారక పూరి వంటి దివ్యధామాలను సందర్శించుకునేటువంటి భక్తులు ధన్యులవుతారు అని చెప్తారు. అట్టి యాత్రల వలన సంసారము అనేటువంటి ఎడారి భూమిని వారు దాటగలుగుతారు అని చెప్తారు. సంసార సాగరమే కాదది. ఒక ఎడారి భూమిగా చెప్తూ ఉన్నారు. సో, దాన్ని కూడా దాటివేయగలుగుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో, ఇంకా మనకి హరిభక్తి సుధోదయము అనేటువంటి దాంట్లో చెప్పబడినటువంటి ఒక అంశాన్ని కూడా చెప్తూ ఉంటారు. శ్రీకృష్ణ భగవాన్ని ఆలయాలను సందర్శించుట వలన కలుగు లాభములు అందులో చెప్పబడినవి. అవేంటంటే భక్తియుక్త సేవతో కృష్ణ చైతన్యముచే ప్రేరితులై విష్ణు ఆలయాలను ప్రదర్శించుచుండు భక్తులు తిరిగి తల్లి గర్భవాస నరకమును అనుభవించుచు బాధ నుండి విముక్తులవుతారు అని చెప్తున్నారు. సో, తల్లి యొక్క గర్భవాసము ఎంతటి భయంకరమైనదో చూడొచ్చు. ఎందుకంటే మనం సాధారణంగా బయట ఉండేటువంటి మలమూత్రాలు ఇవన్నీ చూస్తే మనకి ఎంతో గగురుపాటుగా అనిపిస్తూ ఉంటుంది కదా! మరి ఆ గర్భంలో ఉన్నటువంటి వారు రక్తంలోనూ మలమూత్రాలతో వదిలి వాటితోనే పక్కనే సహజీవనం చేస్తూ ఉంటుంటారు కదా! సో, అటువంటి భయంకరమైనటువంటి అందులో ఉండంగా మళ్ళీ జన్మ నాకొద్దు అనుకుంటామట. కానీ బయటికి రాగానే
అవన్నీ మర్చిపోతాం. మర్చిపోయి ఈ భౌతిక ప్రకృతిలో ఎలాగైతే జైలుకు వెళ్ళి, ఆ జైల్‌లో సుఖాలను కావాలని కోరుకుంటున్నాం తప్ప, ఆ జైలు నుంచి బయటపడేటువంటి ప్రయత్నం చెయ్యం. సో, ఆ విధంగా చెప్తూ ఉన్నారు. అలాగే ఇంకా విష్ణు ఆలయాలకు ప్రదక్షిణం చేయడము. సో, విష్ణు ఆలయాలకు ప్రదక్షిణం చేయడం వల్ల కలిగే ప్రయోజనాన్ని మనకి ఈ దీనిలో చెప్తూ ఉంటారు. హరిభక్తి సుధోదయములో చెప్పబడినటువంటివి ఏంటంటే, విష్ణు ఆలయంలో ప్రదక్షిణం చేయు వ్యక్తి జనన మరణ చక్రములో పడి తిరిగి భౌతిక ప్రపంచము చుట్టూను ప్రదర్శన చేయు ఆవశ్యకత ఉండదు. ఎందుకంటే జనన మరణ చక్రంలో సైకిల్ కదా ఇది. రంగుల రాట్నంలాగా ఎక్కడ ప్రారంభమవుతామో మళ్ళీ అక్కడికే వచ్చి పడిపోతూ ఉంటాం. సో, భగవంతుని ఆలయం చుట్టూ విష్ణు ఆలయాలు ముఖ్యంగా విష్ణు ఆలయాల చుట్టూ ప్రదర్శన చేసినట్లయితే మళ్ళీ ఈ జనన మరణ చక్రాలలో చిక్కుకునేటువంటి అవకాశమే ఉండదు అని చెప్తూ ఉంటారు. హ్మ్. సో, ఇంకా ఆహ్, విష్ణు ఆలయాల్లో జరిగేటువంటి ప్రదర్శన గురించి చెప్తుంటారు. మనకి సాధారణంగా భారతదేశంలో ఇంచుమించు జూలై, ఆగస్టు, సెప్టెంబర్, అక్టోబర్ నెలలో అంటే శ్రావణ మాసంతో ఆరంభమయ్యేటువంటి 4 మాసాల పాటు చతుర్మాస్య దీక్షను వహిస్తారు అని, ఈ కాలంలో మామూలుగా కృష్ణ చైతన్య ప్రసారం చేయుటకు ఒక చోటు నుండి మరొక చోటుకు సంచారం చేయుచు సాధువులు చేసేటువంటి వాళ్ళు ఎక్కడికి కదలకుండా ఒకే చోట సాధారణంగా ఒక పవిత్ర ధామంలో నివసిస్తారు అని చెప్తారు. ఈ దీక్షా కాలంలో వారు కొన్ని ప్రత్యేకమైనటువంటి విధులను ఖచ్చితంగా పాటించవలసి ఉంటుంది అని చెప్తారు. ఆ కాలంలో విష్ణు ఆలయమునకు కనీసం 4 ప్రదక్షిణలు చేసినచో అతడు ప్రదక్షిణం చేసినటువంటి ఫలితం వస్తుంది అని చెప్తారు. అలాగే అటువంటి ప్రదక్షిణల వలన గంగా నది ప్రవహించే సర్వ పుణ్యక్షేత్రాలను వచ్చినటువంటి ఆ ఫలితం కలుగుతుందని చెప్తారు. చతుర్మాస్య దీక్ష నియమములను సక్రమంగా పాటించేటువంటి భక్తుడు భక్తి మార్గంలో అతి శీఘ్ర కాలమున అత్యధిక ప్రగతిని సాధించగలుగుతాడు అని చెప్తారు. ఇక మరొక అంశము అర్చన. ఆలయంలో శ్రీ విగ్రహములను పూజించుట అర్చన అంటారు. ఈ ప్రక్రియను అనుసరించుట వలన భక్తునిలో తాను దేహము కాదు ఆత్మను భావము దృఢపడుతుంది అని చెప్తూ ఉంటారు. ఎందుకంటే ఇక్కడ శ్రీమద్ భాగవతంలో ఆహ్, శ్రీకృష్ణుని సన్నిహిత మిత్రుడైనటువంటి సుదాముడు ఒక బ్రాహ్మణుని ఇంటికి పోవచ్చు వర్ణించినటువంటి విషయాన్ని చెప్తారు. కేవలం శ్రీకృష్ణుని అర్చించుట వలన సమస్త స్వర్గ సౌఖ్యములను, ముక్తిని, గ్రహాధిపత్యములను, సకల ఐహిక భోగములను, యోగ మార్గమందలి సిద్ధులను పొందవచ్చును అని చెప్తారు. హ్మ్. సో, ఇంకా అనేకమైనటువంటి విషయాలు అంటే ఇంకా చెప్తారు. ఈ భూలోకంలో ఎవరైనను విష్ణుమూర్తి అర్చనకు పూనుకొనినచో వారికి అనాయాసంగా నిత్యానందమైన వైకుంఠ లోకము కైవసమగును అని చెప్తున్నారు. అలాగే భగవంతుని యొక్క సేవ చేయడాన్ని గురించి కూడా చెప్తారు. విష్ణు రహస్యంలో ఉన్నటువంటి అంశాన్ని ఇక్కడ చెప్తున్నారు. ఒక రాజును అతని యొక్క సేవకుడు సేవించునంత శ్రద్ధతో ఏ వ్యక్తి అయినా భగవంతుని సేవించినచో మరణానంతరము నిస్సందేహంగా అతడు కృష్ణలోకమును చేరును. సో, అంటే ఇక్కడ ఆ భగవంతుణ్ణి అంటే ఇక్కడ మన భారతదేశంలో ముఖ్యంగా మనకు ఆలయాలు ఎక్కడ చూసినా గాని ఆలయాలన్నీ కూడా రాజప్రసాదాల మాదిరిగానే ఉంటూ ఉంటాయి. ఆ రాజప్రాసాదాలలో రాజు ఏ విధంగానైతే తన భటుల చేత పూజించబడుతూ ఉంటారో, సేవలు అందుకుంటూ ఉంటుంటారో, మరి ఆలయాలలో ఉన్నటువంటి భగవంతుడు పూర్ణ పురుషోత్తముడు సర్వజీవుల అభిష్టాలను నెరవేర్చగలిగేటువంటి వాడు. రాజు అంటే ఒక ప్రాంతానికో, ఒక ప్రదేశానికో, ఒక వర్గపు ప్రజలకో ప్రాతినిధ్యము వహించేటువంటి వాడు. కానీ మరి భగవంతుడు దేవాది దేవుడు సర్వజనుల అభిష్టాలను నెరవేర్చగలిగేటువంటి వాడు. ఈ మొత్తానికి భోక్త. దేవతలకు మొత్తానికి విశ్వమంతటికి కూడా అధికారి అయినటువంటి వాడు. మరి అటువంటి ఆయన్ని ఏ విధంగా మనము అర్చించాలనో ఆలోచించుకోవచ్చు. సో, కాబట్టి ఇక్కడ మనకి బృందావనంలో కొన్ని వందల ఆలయాలు
ఉన్న దేవాది దేవుడు మహారాజు వలెనే ఆరాధింపబడుతూ ఉన్నారు. అలాగే ఇంకా నారదీయ పురాణంలో ఉన్నటువంటి భగవానుడి ఆలయంలో భక్తులు కొన్ని నిమిషాల పాటు ఉన్నా, ఎందుకు ఆలయాలకు వెళ్తాము, ఆలయాల్లో ఎందుకు కూర్చుంటాము అనేటువంటి చెప్తే, నిస్సందేహంగా అతడు దివ్యమైనటువంటి భగవద్ధామాన్ని పొందగలుగుతాడు అని చెప్తారు. అక్కడ ఉండేటువంటి ఎందుకంటే ఆ ఆలయాల్లో విష్ణు వైష్ణవ ఆలయాల్లో హరికథలు చెప్పబడుతూ ఉంటాయి. ఆ కథలు వినడం ద్వారా, శ్రవణం చేయడం ద్వారా వారి భక్తిలో పురోభివృద్ధి చెంది ఆ ఉన్నతమైనటువంటి అంశాన్ని. సో, ఇంకా శ్రీమద్ భాగవతంలో 4వ స్కందము 21వ అధ్యాయంలో పృథ మహారాజు తన ప్రజలను ఉద్దేశించి చెప్పేటువంటి విషయాన్ని కూడా చెప్తూ ఉంటారు ఇక్కడ. ప్రియమైన ప్రజలారా, దేవదేవుడైన హరియే పతితులైన బద్ధులైన జీవాత్మనందరినీ ఉద్ధరించగలడు. ముకుందుడు ఈ జనులందరినీ ఉద్ధరించగలిగేటువంటి, ముక్తిని ఇవ్వగలిగేటువంటి ముకుందుడు ఆ కృష్ణ భగవానుడు. అన్య దేవతలెవరు జీవాత్మలను ఉద్ధరింపలేరు. ఆ దేవతలే బద్ధాత్మలు గదా! ఎందుకంటే మనకి ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి దేవతలందరూ కూడా అత్యున్నత లోకంలో ఉండేటువంటి ఆ బ్రహ్మదేవుడు కూడా పరిమిత కాలం వరకు మాత్రమే ఉండగలిగేటువంటి వాడు. మరి శాశ్వతుడు, సనాతనుడు ఎవడు అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. మరి దేవతలకే ఈ బద్ధ జీవనం తప్పనప్పుడు వారు ఎలా ముక్తిని ఇవ్వగలుగుతారు? ఒక సేవకుడు తన రాజు పైన ఆధారపడి ఉన్నప్పుడు సేవకుడే పరిపూర్ణమైనటువంటి రాజ్యాన్ని ఎలా ఇవ్వగలుగుతాడు మనకి? సో, కాబట్టి ఆ భగవంతుని యొక్క ధామాన్ని చేరాలి అంటే, ఆ భగవంతుడిని దేవాది దేవుడైనటువంటి కృష్ణుడిని ఆశ్రయించాలి. ఆయన్ని శరణనొచ్చాలి అని చెప్తూ ఉంటుంటారు. కాబట్టి ఆ విష్ణువు బొటనవేలు నుండి ప్రవహించిన గంగా నది ఈ భూలోకం పైనను, ఇతర లోకాలపైను ప్రవహించి పాపులైన బద్ధ జీవులందరినీ తరింపజేయుచున్నది. మరి ఇక ఆ దేవదేవుని సేవలో నిరంతరము నిమగ్నులైనటువంటి వారు తరించుటలో ఆశ్చర్యమేమున్నది మనకి అని చెప్తూ ఉన్నారు. ఎన్నెన్నో జన్మల నుండి వారిలో పేరుకుని పోయినటువంటి ఆ పాపాన్నంతటిని కూడా హరించవేయగలిగేటువంటి శక్తి ఆ భగవత్ సేవ ద్వారా మనకి వస్తుంది అని చెప్తారు. అలాగే ఇంకా మరొక విధానంలో గానం చేయడం, కీర్తించడం, ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి కీర్తించడం, గుణగణాలను కీర్తించడం, ఆయన దివ్యమైనటువంటి కర్మలను కీర్తించడం. సో, లింగ పురాణంలో దేవదేవుని గురించి చేయు స్తుతి, గాన మహిమ చెప్పబడినటువంటిది చెప్తారు మనకి. దేవాది దేవుని వైభవములను నిరంతరము గానం చేయుచు బ్రాహ్మణుడు దేవదేవుడు నివసించు లోకమును చేరగలడు. శ్రీకృష్ణ భగవానుడికి శివుడు ప్రార్థనల కంటే కూడా ఈ గానము మిక్కిలి ప్రీతిని చేకూర్చును అంటూ చెప్పబడినటువంటి విషయాన్ని. సో, మనం చూస్తాము మన తెలుగు వారిలో మనకి భక్తులు అన్నమాచార్యులు ఆ భగవంతుని గురించి ఎన్నో గానాలు ఆ! ఇంకా కృష్ణుడిని గాని ఇతర తులసీదాసు, కబీర్ దాస్, అలాగే శ్రీరామదాస్ వీళ్ళంతా కూడా ఆ భగవంతుని యొక్క గుణగణాలను కీర్తించి ముక్తి పొందినటువంటి వారు. హ్మ్. సో, ఇంకా సంకీర్తన. ఒక వ్యక్తి భగవానుని వైభవాలను, లీలలను, గుణాలను, రూపము మొదలైనటువంటి వాటిని బిగ్గరగా కీర్తించుటను సంకీర్తనము అనంటారు. సో, మనము సాధారణంగా హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే అనుకుంటూ చేసుకుంటాం. అది మన జపం. ఇదే హరే కృష్ణ మంత్రాన్ని ఆలయంలలో లేదా వీధులలో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ కీర్తించినట్లు అది సంకీర్తన అవుతుంది. సో, మనం అదే సంకీర్తన చేస్తాం. నగర సంకీర్తనలు అంటూ రోడ్లపైన ఆ తద్వారా మనకే కాదు, అది విన్నటువంటి అభక్తులుగా ఉన్నటువంటి వారికి కూడా ప్రయోజనం కలుగుతూ ఉంటుంది. ఏ విధంగానైతే ఒక ఔషధము తెలిసి తీసుకున్నా, తెలియక తీసుకున్నా దాని ప్రభావాన్ని ఆ దేహంపై చూపుతుందో, ఆ భగవంతుని యొక్క నామము విన్నటువంటి వారికి కూడా ఆ ప్రభావం కలుగుతుంది అని చెప్తూ ఉంటాం. సో, అలాగే శ్రీ చైతన్య చరితామృతంలో కూడా ఉన్నటువంటి ఒక్కసారి కృష్ణనామమును కీర్తించిన వ్యక్తి తాను చేయగలిగిన సర్వ పాపముల నుండి విముక్తి పొందగలడు.
పాపాత్ముడగు వాడు ఎన్నో రకాల పాపములు చేయగలడు, కానీ ఒక్కసారి కృష్ణనామము నచ్చరించుట ఎన్ని పాపములు నిర్మూలించగలదో అన్ని పాపములను అతడు చేయగలడు అని చెప్తుంది, చేయజాలడు అని చెప్తున్నారు. ఎందుకంటే ఆ నామము అంత గొప్పది అని చెప్తారు. అంటే మరి మేమంతా నామం పలుకుతున్నాం కదా, మరి రావట్లేదు అంటే, సో మనము పరిపూర్ణంగా ఆయనపై ఆధారపడి పలకాలి. పూర్తి శరణాగతితో చేసినప్పుడు సంపూర్ణమైన ఫలితం వస్తుంది. ఫలితం వస్తుంది, కానీ అది సంపూర్ణం ఎప్పుడవుతుందంటే మనం సంపూర్ణ విశ్వాసంతో సంపూర్ణంగా భగవంతునికి శరణాగతి అయ్యి చేయగలిగినటువంటి అనన్య భక్తితో, శుద్ధ భక్తితో చేయగలిగినప్పుడు, ప్రేమ భక్తితో చేయగలిగినప్పుడు వస్తుంది. అలాగే శ్రీమద్ భాగవతంలో భక్త ప్రహ్లాదుడు చెప్పినటువంటి మరొక అంశాన్ని చెప్తారు. ప్రభు నృసింహదేవ, నేను నీ సేవకుని పదవి నధిష్ఠించగలిగినచో నీ నీళ్లనన్నింటినీ గూర్చి వినుటకు నాకు సాధ్యమగును. నీవే మాకు పరమ మిత్రుడవు, పరమారాధ్యుడవు. నీ లీలలు దివ్యములు. కేవలము ఆ లీలలను వినుట వలనే పాపములన్నీయును హరించిపోవును. అందుచేత నేను ఆ పాపము కర్మలకు భయపడను. ఎందుకంటే కేవలము నీ లీలలను వినుట వలనే నేను నీ భవబంధనముల నుండి, అంటే ఈ ముక్తి అంటే నీ భవబంధనముల నుండి ముక్తి సాధించగలను అని చెప్తారు. సో నీ యొక్క లీలలను నేను వినడం ద్వారానే ఆయన మనకి నవవిధ భక్తి మార్గాలు చెప్తారు. శ్రవణము, కీర్తనము, అర్చనము నెక్స్ట్ అధ్యాయంలో వస్తుంది. సో కాబట్టి ఆ దేవాది దేవుని లీలలను అభివర్ణించుట కీర్తనలు అనేకం గలవు అని చెప్తారు. అలా అందులో మనకి ఉన్నటువంటి బ్రహ్మ సమిత, ఎంత అద్భుతంగా బ్రహ్మ ఆ భగవంతుణ్ణి కీర్తిస్తాడు. అలాగే నారద పంచరాత్రమునందు, అలాగే సుఖదేవ గోస్వామి గానం చేసినటువంటి శ్రీమద్ భాగవతము. సో ఇలా అనేకము వాటిని మనం ఉపయోగించుకొని ఆ భగవంతుని గుణగణాలను కీర్తించవచ్చు, ఆయన్ని తెలుసుకోవడానికి చేయవచ్చు. అలాగే శ్రీమద్ భాగవతంలో నారదముని తన శిష్యుడైనటువంటి వేదవ్యాసుడికి వేదాలను వర్గీకరించి, వేదాలను మనకి లిఖించి, అలాగే అన్నీ కూడా ఈ భాగవతము, భగవద్గీత వంటి వాటిని అన్నింటినీ మనకు అందించినటువంటి ఆయనతో, దానికి కారణం ఆయన గురువైనటువంటి నారదుడు ఆయనతో అంటాడట వ్యాసుడితో, ప్రియమైన వ్యాస, తపములు వ్రతములను ఆచరించు వారును, వేద అధ్యయనము చేసి వేద స్థుతులను, యజ్ఞయాగాది క్రతువులను చేయువారును, ఆధ్యాత్మిక జ్ఞానమును గురించి వాదోపవాదమును చేయువారును, దాన ధర్మములు చేయువారును తాము చేసిన ఆ శుభ కర్మల అన్నింటికి ఫలితంగా భక్తులతో సాంగత్యమును సాధించి వారితో కలిసి భగవల్లీలల గానము చేయునారంభింతురు. భగవల్లీలను కీర్తించుటయే జీవాత్మల నిజమైన సేవాధర్మము అని ఇందులో నిరూపించబడినది. సో అలా గొప్ప గొప్ప పనులు చేసినటువంటి ఫలితం ఏంటి? మళ్ళీ భక్తుల యొక్క సాంగత్యము, భగవంతుని యొక్క లీలలు వినే అవకాశం. మరి నేరుగానే ఉన్నప్పుడు దాన్నే ఉపయోగించుకోవచ్చు కదా. సో చెప్తున్నటువంటి అలాగే జపం, ఇంతకుముందు చెప్పుకున్నట్లుగా మహామంత్రాన్ని మృదువుగా మెల్లగా ఉచ్చరించటంను జపము అని అంటాము. దాన్ని పెద్దగా బిగ్గరగా చేస్తే కీర్తనము అంటాము కదా. సో ఇంతకుముందు చెప్పినట్లు హరే కృష్ణ మహామంత్రం చేయొచ్చు. అలాగే పద్మపురాణంలో ఉన్నటువంటి ఒక శ్లోకాన్ని ఇక్కడ మనకు చెప్తున్నారు. భగవన్నామము మెల్లగా బిగ్గరగా ఉచ్చరించు ఏ వ్యక్తికైనను ముక్తి మార్గము, స్వర్గానందము మార్గము ఒక్కసారిగా తమంత తాముగా తెరుచుకుంటాయి అని చెప్తారు. సో మన ఇష్టం, దేనిలోకైనా వెళ్ళవచ్చు. కానీ భక్తుడు అనేటువంటి వాడు ముక్తిని కోరుకుంటాడు, లేదా ముక్తి కంటే కూడా శ్రేష్టమైనటువంటి భక్తిని ఎప్పుడూ కావాలని కోరుకుంటూ ఉంటాడు. స్వర్గానందానికి ఎప్పుడూ వెళ్ళడు. సో అలాగే ఆ భగవంతునికి కూడా విజ్ఞప్తి చేసుకోవాలి అని చెప్తూ ఉంటుంటారు. భగవాన్ని పాదపద్మాల వద్ద చేయు విజ్ఞప్తులు స్కంద పురాణంలో మనకి ఉన్నటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. అందులో చెప్తూ ఉంటారు, భక్తులైనటువంటి వారు 3 విధాలుగా శ్రీకృష్ణుడికి శరణాగతి చేసుకోవచ్చు అని తెలియబడింది. దాంట్లో సంప్రార్థనాత్మక విజ్ఞప్తి అంటారు, అనగా హృదయపూర్వకంగా ప్రార్థనను రూపణ విజ్ఞప్తి చేయడము. అంటే మనం హృదయపూర్వకంగా ప్రార్థన రూపంలో
మన యొక్క బాధలను ఆయనకి విజ్ఞప్తి చేసుకోవడం. అలాగే దైన్య బోధికా విజ్ఞప్తి. తన దైన్యము అనగా వినయంతో తాము ఆ! తమకు తాముగా నివేదించుకునేటువంటి విజ్ఞప్తి. అలాగే లాలసామయి విజ్ఞప్తి అని చెప్తారు. అంటే ఒక పరిపూర్ణ స్థితిని వాంఛించి చేసేటువంటి విజ్ఞప్తి. సో, భగవంతుడిని హృదయపూర్వకంగా చేసేటువంటి విజ్ఞప్తి. దైన్య బోధిక అంటే తన యొక్క దైన్య స్థితిని సో, రామదాసుని చెరసాలలో ఉంచినప్పుడు తానిషాలు అక్కడ సో, ఆయన చేసేటువంటిది. అలాగే అన్నమాచార్యులు కూడా కృష్ణదేవరాయలు సారీ పేరు మర్చిపోయాను. అక్కడ కూడా మనం సినిమాలు ఏదో చూస్తాం. సరే ఉన్నటువంటి వాస్తవికమైనటువంటి విషయాలనే కొన్ని వాళ్ళు ఇచ్చేటటువంటిది. సో, ఆ విధంగా వాళ్ళు చేసేటువంటివి. సో, ఆ విధంగా చాలా అంశాలున్నవి. సో, కాబట్టి వాటిని మీరు గ్రంథం ద్వారా చదవండి. హరే కృష్ణ. సో, ఇక్కడ సంప్రార్థనాత్మకమైనటువంటి విజ్ఞప్తి పద్మపురాణంలో ఒక ఉదాహరణ చెప్తారు. ప్రభు వయసులో గల యువతీ యువకులు అంటే యువతులకు యువకులపై సహజంగా సహజ సిద్ధమగు ప్రేమయుండును. అట్లే యువకులు యువతులను ప్రేమింతురు. అదేవిధంగా సహసిద్ధమైన ఆకర్షణతో నీ నా నీ నా మనస్సు నీ శరణారవిందములపై లగ్నము చేయమని నేను ప్రార్థించుచున్నాను. సో, మనం ప్రార్థన చూస్తాం భాగవతంలో. కుంతి మహారాణి ప్రార్థనలు కానియండి, అర్జునుడి యొక్క ప్రార్థనలు కానియండి, భీష్మ ప్రార్థనలు కానియండి, కర్దమ ముని ప్రార్థనలు, గజేంద్ర యొక్క ప్రార్థనలు వారంతా కూడా ఆయనకు శరణాగతినంటూ ఆయన మొదటిగా వాళ్ళంతా కోరుకున్నటువంటిది ఆ భగవంతుని పాదపద్మాల చరణారవిందాలను కోరుకుంటారు కదా! సో, అలా కోరుకునేటువంటి అలాగే పద్మపురాణంలో దైన్యబోధిక విజ్ఞప్తి కూడా ఉన్నటువంటి విషయాన్ని చెప్తారు. అందులో చెప్తారు వారు. నా ప్రియమైన ప్రభువు నాకంటే పాపాత్ముడు ఈ సృష్టిలో మరొకడు లేడు. నన్ను మించిన అపరాధియు వేరొకడు ఉండడు. నేను మహాపాపిని, మహా అపరాధిని. నా పాపములను, అపరాధములను నీ సన్నిధిలో నివేదించుటకు నేను సిగ్గుపడుచున్నాను. ఇది భక్తుని యొక్క సహజ స్థితి అంటూ చెప్తూ ఉంటారు. సో, అలాగే ఇక కొన్ని ప్రార్థనలు చేస్తూ ఉంటాం. వారాంతం రాగానే ఆలయానికి అంటే మందిరానికి అక్కడికి వెళ్ళి చెప్పుకోవడం. మళ్ళీ నెక్స్ట్ డే నుంచి ప్రార్థన చేస్తూ ఉంటారు. అది ఏనుగు స్నానం వంటిదిగా చెప్తూ ఉంటారు. అలా ఉండకూడదు అని చెప్తారు మనకి. అలాగే లాలసామయి విజ్ఞప్తి నారద పంచరాత్రంలో ఉన్నటువంటిదని చెప్తూ ఉంటారు. ఒక భక్తుడు ఇట్లా అన్నాడట. నా ప్రియమైన ప్రభు ఎన్నడూ నీవు నన్ను మీకు వింజామరులను విసురుటకు వినియోగిస్తూ మీ సౌకర్యము అనుసరించి ఈ విధంగా వీచుము అని నన్ను నిర్దేశిస్తూ అంటే ఆ భగవంతుడు ఆయన యొక్క సేవలో మనల్ని వినియోగించుకోవాలని కోరుకునేటువంటి విషయం. అలాగే నారద పంచరాత్రంలోనే మరొక విజ్ఞప్తి కూడా ఇక్కడ మనకి చెప్తూ ఉంటుంటారు. నా ప్రియమైన ప్రభు వనజాక్ష యమునా నది తీరమున నీ దివ్య నామమును జపించుచు కనుల వెంట అదే పనిగా అశ్రువులను జార్చుచు ఉన్మత్తుని వలె తిరుగురు ఆ రోజు ఎప్పుడు వచ్చును. ఎందుకంటే ఆ బృందావనంలో అక్కడ ఉండేటువంటి గోస్వాముల వంటి భక్తులు వాళ్ళందరూ కూడా ఆ భగవంతుణ్ణి కీర్తిస్తూ ఆ భగవంతుని నామాలు సో ఇక్కడ మనకి శిక్షాష్టమిలో కూడా ఉంటుంది. సో ఆ విధంగా ఉండేటువంటి విషయాలను మనం చూస్తూ ఉంటాం. భక్తుడు ఆ విధంగా కోరుకుంటూ ఉంటారు. సో ఇంకా అంటే ఇక్కడ మనకు చెప్తూ ఉండేటువంటి ఏంటంటే స్వల్ప ప్రక్రియను నేర్చుకుని ఏదో విధంగా భగవత్ సేవలో నిమగ్నుడకు అగటానికి ఆ తహతహలాడేటువంటి నిజంగా విలపించవలెను అని చెప్తారు. అలా చేసేటువంటిదే లౌల్యము అని చెప్తూ ఉంటుంటారు. సో ఇక అటువంటి ఆశ్రవులే పరమసిద్ధి కొరకు చెల్లించవలసినటువంటి మూల్యం అని చెప్తూ ఉంటుంటారు. ఇక భగవద్ రాజ్యంలో ప్రవేశించటకు చెల్లించవలసినటువంటి మూల్యం కూడా అదే అని చెప్తారు. భగవద్ రాజ్యంలో ప్రవేశించుటకు అవసరమగు టిక్కెట్ ఐహికమైనటువంటి
ఏ ఇతర మూల్యముతో పొందలేము. అట్టి ప్రవేశమును చెల్లించవలసినటువంటి ఒకే ఒక్క మూల్యము వాంఛ అంటే లౌల్యము, లాలసామయీ విజ్ఞప్తి అని చెప్తారు. సో, మరి మనం చూస్తాం వీసా పొందడము, టికెట్లు పొందడం భౌతికమైన ఒక ప్రదేశం నుండి ఒక ప్రదేశానికి. మరి భగవంతుని యొక్క ధామానికి పొందడానికి ఎంత డబ్బు, ఎంత ఐశ్వర్యాన్ని ఇచ్చినా కొనలేము. ఏకైక మార్గము భక్తి. సో, భక్తి ద్వారా మాత్రమే మనం కొనగలిగేటువంటిది. ఇంకా సుప్రసిద్ధమైనటువంటి స్తోత్రాలని పఠించడము. సో, మనకి తెలుసు కదా! మనము భగవంతుని యొక్క స్తోత్రాలను పఠించడం రోజు చేస్తూ ఉంటుంటాము. నమస్తే నరసింహాయ ప్రహ్లాదదాయిని అంటూ చేసేటువంటివి. సో, ఆ విధంగా ఆ స్తోత్రాలను నరసింహ దాన్ని చేసేటువంటి అలాగే హ్మ్. ఆ భగవంతుడిని ప్రార్థన చేస్తూ ఉన్నట్లయితే ఆహ్, ఉండేటువంటి పాపాలన్నీ కూడా హరించిపోతాయి అని చెప్తూ ఉంటాం కదా! సో, ఇంకా మనకి ఆ భగవత్ ప్రసాదాన్ని స్వీకరించేటువంటి గొప్ప దాన్ని గూడా అలాగే చరణామృతం స్వీకరించడము. ఆ భగవంతునికి అభిషేకం చేసినటువంటి ఆహ్, పద పదార్థాలతో పుణ్యఫలం మనకు లభిస్తుందని చెప్తారు. శరణామృతాన్ని స్వీకరించడం. ఎందుకంటే ఉదయం పూట భగవాన్ని అలంకరించడానికి ముందు అభిషేకం చేసేటప్పుడు శరణామృతము ఈ తీర్థమును స్వీకరిస్తారు అని చెప్తారు. అది సుగంధ ద్రవ్యంతోనూ, పుష్పములతోనూ ఆ! ఆ ఉదకము శ్రీ విగ్రహాల మీదుగా ఆయనకి అభిషేకం చేసేటువంటి ఆయన పాదపద్మాల మీదుగా ప్రవహించేటువంటిది. దానిలో పెరుగు కూడా ఇవన్నీ కలిపేటువంటి పదార్థాల గురించి చెప్తూ ఉన్నారు. అలాగే ధూమము, పుష్పాలను ఆఘ్రానించుట. సో, మనము భగవంతునికి సమర్పించే ధూపాన్ని, అలాగే పుష్పాలను ముఖ్యంగా మనం ఇస్కాన్‌కి వెళ్తే అక్కడ భగవంతునికి సమర్పించినటువంటి పుష్పాలను మనకిచ్చేసి వాసన చూస్తూ ఉంటుంటాం. సో, అవన్నీ కూడా మనకి ఇది చెబుతూ ఉంటారు. హ్మ్. సో, అలాగే బ ఆలయాలకు వెళ్ళేటప్పుడు ప్రతి భక్తుడు కూడా ఏదో ఒక పండో, పుష్పమో, ధూపమో ఆ విగ్రహాలకి సమర్పించాలి అని చెప్తారు. ధన రూపంలో కానుకలుగా ఇవ్వలేనటువంటి వాళ్ళు ఈ విధమైనటువంటి చేయవచ్చు అని చెప్తారు. హ్మ్. సో, ఇంకా మనకి శ్రీ విగ్రహాలని తాకటము, శ్రీ విగ్రహాల పాదపద్మాలను సృజించుట గూర్చి విష్ణు ధర్మోత్తరంలో ఒక శ్లోకం ఉన్నటువంటి విషయం చెప్తారు. వైష్ణవ సాంప్రదాయంలో మంత్రదీక్షను స్వీకరించి కృష్ణ చైతన్యంలో భక్తియుక్త సేవ చేయుటకు భక్తుడు మాత్రమే శ్రీ విగ్రహాలను తాకడానికి అర్హుడు అని చెప్తారు. భారతదేశంలో ఇక్కడ కొన్ని పాయింట్స్ ఉన్నవి. గాంధీజీ నడిపిన రాజకీయ ఉద్యమంతో పాటు హరిజనుల దేవాలయ ప్రవేశోద్యమం కూడా సాగినది. వైదిక సాంప్రదాయమును అనుసరించి వీధుల నూడ్చు పాకీవారును, చండాలును దేవాలయాలకు ప్రవేశించుట నిషిద్ధము. వారి అపరిశుభ్రమైన అలవాట్లు కారణంగా అట్టి నిషేధము విధించబడింది. అయినను శుద్ధ భక్తుల సాంగత్యంలో భక్తుని సేవ చేయుటకు అవకాశం కల్పించబడింది. ఏ కులమున పుట్టిన వ్యక్తి అయినను భక్తి నిషిద్ధము కాదు. కానీ ముందుగా పవిత్రుడు కావలెను. శుచి, శుభ్రతలను పాటించవలెను అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి విషయం. అలాగే శ్రీ విగ్రహాలను దర్శించుకోవడం. ఆలయంలో శ్రీకృష్ణుని విగ్రహాలను దర్శనం గూర్చి వరాహపురాణంలో ఉన్నటువంటి విషయాన్ని చెప్తూ ఉంటారు. ఆయన ఇట్లా చెప్పినటువంటి విషయం. ప్రియమైన వసుంధర వృందావనమునకు వెళ్ళి అచ్చట ఆలయంలో గోవిందుని విగ్రహము దర్శించిన వారు యమలోకమునకు వెళ్ళరు. దేవతలు నివసించు ఉత్తమ లోకములను పొందుదురు. అనగా ఒక సాధారణ వ్యక్తి అయినను కుతూహలంతో వృందావనమునకు వెళ్ళి యథాలాపంగా గోవిందుని ఆలయమును దర్శించినచో అతడు భగవద్రాజ్యమును ప్రవేశించుకున్నను ఉత్తముల లోకమును పొందుట అనేది నిశ్చయంగా జరుగుతుంది అని చెప్తారు. అలాగే ఆరతి, ఇతర ఉత్సవాలు. ఆరతి అంటే ఆరాధన. ఆరతిని దర్శించుట వలన కలుగు సత్ఫలితము స్కంద పురాణములో ఉన్నటువంటి చెప్తుంది. ఆరతి సమయమున భగవాన్ని ముఖారవిందమును సందర్శించు వారికి వేలు లక్షల సంవత్సరాలుగా పేరుకొనిపోయిన పాపములన్నీ క్షణములో నశించిపోవును. అందుకే ఉదయం పూట మంగళహారతికి వెళ్ళాలి అని చెప్తారు ఆలయాల్లో 4:30 గంటలకి. సో, మనకి అవకాశం ఉన్నది. ఆన్‌లైన్‌లోనన్నా కనీసం ఉన్నటువంటి వారు మంగళహారతి చూడాలి. సో, అలా చూడడం వల్ల అంటే ఆ హారతి ఇస్తూ ఉన్నప్పుడు శ్రీ విగ్రహారాలలో ఉండేటువంటి లేదా మన ఇంట్లోనైనా కనీసం పటాల ముందు ఇస్తూ ఉన్నప్పుడు హారతి ఇస్తూ ఉన్నటువంటి సందర్భంలో
ఆ భగవంతుని ముఖార విందాన్ని చూస్తే ఆర్తిస్తూ ఉన్న సమయంలో భగవంతుని శ్రీ విగ్రహాల యొక్క ముఖార విందాన్ని చూడాలి అని చెప్తారు. అలా చూస్తే వేలు లక్షల సంవత్సరాలుగా మనలో ఉన్నటువంటి పేరుకుపోయినటువంటి ఆ మాలిన్యం ఏదైతే ఉందో అదంతా తొలగిపోతుంది అని చెప్తారు. అలాగే ఇంకా చెప్పినట్లుగా కృష్ణాష్టమి, రామాష్టమి, వైష్ణవాచార్యుల యొక్క జన్మ నక్షత్రాలు, అందుకే మనం ఆవిర్భావ దినోత్సవాలు, తిరోభావ దినోత్సవాలు జరుపుతూ ఉంటుంటాం. మధ్యాహ్నం వరకు ఉపవాసాలు ఉండడం వీలైనంత వరకు సాధ్యమైనటువంటి వాళ్ళు. ఆ! అలాగే జూలాన యాత్ర, డోలాయాన యాత్ర వంటి వివిధ వైష్ణవ ఉత్సవాల్లో పాల్గొనాలి అని చెప్తూ ఉంటుంటారు. సో, ఆ ఉత్సవం జరుగుతున్నటువంటి సమయంలో అక్కడ ఫలితం ఏం చెప్తున్నారంటే, ఒక చండాలుడు అంటే కుక్క మాంసం తినేటువంటి వాడు కూడా కుతూహలంతో రథము మీద భగవాన్ని దర్శన జరిగినచో వెంటనే అతడు విష్ణు పార్షాదులలో ఒకడు కాగలడు అని చెప్తున్నారు. సో, కాబట్టి భక్తికి కుల, మత, లింగ, వర్గ భేదాలు లేకుండా ఆ భగవంతుని పైన ధ్యాస, ఆ భగవంతుని పైన అనురాగము, ఆ భగవంతుని పైన అనురక్ రసం కలగాలి అనేటువంటి చెప్తున్నారు. అలాగే చివరిగా అగ్ని పురాణంలో ఉన్నటువంటి ఒక విషయాన్ని చెప్తున్నారు. ఏ వ్యక్తి అయినను ఆనందంగా ఆలయాలలో విగ్రహారాధన తిలకించినచో అతనికి పాంచరాత్రమును వర్ణించబడినటువంటి క్రియాయోగము వలన కలుగు సత్ఫలితము సిద్ధించును. క్రియాయోగం కూడా ఇంచుమించు భక్తి మార్గము వంటిదే. కానీ అది ముఖ్యంగా యోగుల కొరకు అంటే యోగులు పొందేటువంటి గొప్ప గొప్ప యోగులు పొందేటువంటి ఫలం కూడా విగ్రహారాధనను తిలకించడం వల్ల కలుగుతుంది అని చెప్తారు. హ్మ్. సో, ఆ యోగులకు సైతము భక్తి యుక్త సేవనే పొందుతున్నారు అనేటువంటి విషయం. వేరు వేరు మార్గాలు మాత్రమే అని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో, అందరికీ ధన్యవాదాలు.